네, 여러분, 오늘은 바로 같이 한번 로블록스를 해볼 건데요. 오늘 저희가 할 게임은 SCR이라는 게임 V1.7 버전. 여러분들, 저는 지금 만두말랑님한테 전화가 왔나봐요. 만두말랑님 만나고. 여보세요. 줌 수업 끝났나요? 만두말랑님은 언제 시작해서 하셨나요? 방송 중. 네. 1시요? 저희는 12시요. 일단은 로블록스 들어오세요. 로블록스 그 기차 게임 하는 데 있잖아요. 만두말랑이님이 방금 하셨잖아요. 몰라요? 까먹었나요? 그 무슨 뭐 기차 게임, 뭐 기차 운행하는 그런 게임 있잖아. 잠시만, 왜 기다려봐. 로딩 중입니다. 잠시만 기다려주세요. 넌 꺼져. 역시 동물레자. 뭘까? 넘어가죠. 저희는 이제 기차를 꺼내도록 하겠습니다. 기관사. 그럼 저희는 이거 할 거고요. 드라이버. 자, 갑시다. 알았습니다. 만두말랑이님. 삥. 잠시만 기다려 주십시오. 수가 너무 많대요. 사이딩. 거기구나, 거기. 사이딩. 뭐야. 빨간불이네, 여기는. 속도.
만두말랑이님, 저는 지금 들어가 있습니다. 기관사로 하십시오. 기관사로. 기관사. 기관사로 오세요. 기관사. 기관사요. 기관사. 다 왔다가 다시 들어갈게요, 여러분들. 베이비 샤크 뚜루루뚜루 베이비 샤크 뚜루루뚜루 베이비 샤크 뚜루루뚜루 베이비 샤크. 여러분들, 저희는 지금 다시 들어갈 겁나 짜증나서 만두말랑이님, 지금 기차 운행하지 마십시오. 거기가 어디냐요? 와요. 그럼 조용히 하라는 말은, 이제부터 조용히라는 말은 사용 금지인다. 조용히라는 단어는 없다. 네, 왔어. 네, 여기 지금 오세요. 저희 열차는 지금 저희 열차는 거기에 있어요. 아니요, 저는 지금 기관사입니다. Platform 12 for the 0549 Stepford Connect service to Stepford Victoria. Calling at Croxford, Bowden, St. Helens Bridge, Stepford East, 저는 지금 기관사입니다요. City Hospital. 빠르바다 까다롭다. 어이 무시무셔. This train has 4 coaches. 정차를 해서 승객들을 태우세요. 어디서 멈추냐면 제가 멈추고 싶은 대로 멈추겠습니다.
여기 넣어야 되네. This is Benton. This train is for Stepford Victoria. The next station is Coxley. Welcome on board this Stepford Connect service to Stepford Victoria. We will be calling at Coxley, Bowden, St Helens Bridge, Stepford East, Stepford Central, City Hospital, Financial Quarter, and Stepford Victoria. The next station is Coxley. 여러분, 여기 100하고 125 적어있죠. We will shortly be arriving at Coxley. Please mind the gap between the train and the platform. Calling at Bowden, St Helens Bridge, Stepford East, Stepford Central, City Hospital, Financial Quarter, and Stepford Victoria. This train has 4 coaches. This is Coxley. This train is for Stepford Victoria. The next station is Bowden. 여러분들, 저희 출발합니다. Welcome on board this Stepford Connect service to Stepford Victoria. The next station 아니? is Bowden. 안돼. 그러던지 말던지 형 마음대로 해. 오. 어. 저는 제가 지금 무슨 포인트가 있죠?
그 만두말랑님 어디인가요? 제가 가겠습니다. 거기에 글자 있지 않습니까? 아니 거기 여기 어디냐요? B로 시작하세요. B로 시작하세요. B. W 거기 가만히 T 거기 가만히 있으세요. 제가 데리러 가겠습니다. T로 시작한다며요. 그러니까 그쪽 가면 되죠. 어디요? 뭐라고 되어 있나요? 다시 천천히 말해주세요. 네, T E R M I'm N A J인가요? 알겠습니다. 야. 오예. T로 시작하는 데가야. 들어가. 뭐 T로 시작한다고 했나요? T T요. T? 알겠습니다. 뭐 T 1인가요? T 2인가요? T 3인가요? 그러니까 T1 맨 마지막에 숫자가 있나요? 1인가요? 2인가요? 3인가요? 1? 알겠습니다. 저도 사실은 전 승객입니다. 저도 승객이에요. 저기 있다. 안녕하세요. 걸어서는 게 좀 편한 거가
뜨뜨뜨뜨뜨뜨. 근데 어딘지 모를걸? 어딘지 모를걸 아마? 그거 아무 때나 와봐. 그냥 아무 때나 와봐. 첫 번째부터 끝까지. 아니, 일단 모르겠지만 일단 빨리 와봐. 그거를 또 진짜로 한다고? 달려라, 이렇게 빼서. 달려라. 으니? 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 아, 죽었다리. 저는 기관사입니다. 저희 비행기는 저희 기차는 디포역에서 출발합니다. 디포역에서 출발합니다. 디포역에서 잠시만요. 전 죽일게요. 디포역 사이딩에 전 디포요? 알겠습니다. 디포로 가겠습니다. 무슨 뭐 BENTON 디포요? L? 그러니까 스태포드 디포요? 왔어요. 지금 갑니다. 왔는데요. 잠시만요. 저희 3층에 왔네요. 잠시만요, 여러분들. 할아버지를 제가 지금 디포에 왔는데요. 징글벨. 저기요? 네?
있을까요? 스톱 이거 아닙니다. 계속 오실래요? 계속 오실래요? 알겠습니다요. 네, 여러분 여기까지 하면 거기까지 여러분들 안녕.